ఓం శక్తి భక్తి ఛానల్కు స్వాగతం సుస్వాగతం. ఈరోజు వీడియోలో మీకు శ్రీశైల దేవస్థానం యొక్క శిఖరాన్ని చూపిస్తున్నానండి. శ్రీశైల దేవస్థాన శిఖరాన్ని చూస్తున్నంత భాగ్యం అనేది ఎక్కడా ఉండదండి. శ్రీశైల శిఖరం కాంచిన చాలు ఇకపై కలుగదు భువిలో జన్మం అని సాక్షాత్తు ఆ దేవదేవుడైనటువంటి ఆ మహాదేవుడే తెలియజేశారండి. మహాదేవుని యొక్క వాహనమైనటువంటి నందీశ్వరులు ఎప్పుడూ కూడా ఈ ఆలయంలో తిరుగుతూ ఉంటారు. అలాగే ఈ క్షేత్ర పాలకుడు అయినటువంటి కాలభైరవ స్వామి వారిని ఇప్పుడు మీకు చూపిస్తున్నాను. కాలభైరవ స్వామి వారు ఎప్పుడూ కూడా ఇక్కడ అదృశ్య రూపంలో తిరుగుతూ ఉంటారంటండి. చాలా అరుదుగా మాత్రమే స్వామివారు కనపడుతూ ఉంటారంట. దుష్ట శక్తులు ఏవి కూడా ఈ దేవస్థానం చుట్టుపక్కలకి రాకుండా చూస్తారని నమ్మకం. ఓం